అందరికీ నమస్కారం అండి. ఈరోజు నేను వంకాయ కర్రీ చేయబోతున్నాను. చూద్దాం. వంకాయ అంటే ఇది నార్మల్ వంకాయ కాదు, ఇదిగోండి ఇలా ముళ్ళ వంకాయ, మొత్తం ముళ్ళలాగా ఉంటుంది. ఇట్లా కామన్గా అయితే వంకాయని మనం ఈ తొడిమెతో పాటే మనం వండుకుంటాము. కాకపోతే దీనికి ముళ్ళు ఉంటాయి కాబట్టి దీన్ని కంప్లీట్గా కట్ చేయాలి. చాలా రుచికరంగా ఉంటుంది అండ్ హెల్త్కి కూడా చాలా మంచిది. దీనివల్ల ఏంటి అంటే డ్రై కాఫ్ అనేది తగ్గుతుంది. ఈ వంకాయ కర్రీ వల్ల పొడి దగ్గు అనేది తగ్గుతుంది. పొడి దగ్గు ఉన్న వాళ్ళకి చాలా మంచిది. అయితే ఇవి మనకు బయట మార్కెట్లో దొరకడం చాలా రేర్, ఎక్కువగా విలేజ్లలో దొరుకుతాయి. ఇవి కూడా మా అత్తయ్య గారు పంపించారు విలేజ్ నుంచి. సో ఇప్పుడు ఈ కర్రీ చేసుకొని చూద్దాం. లెట్స్ స్టార్ట్. ఇప్పుడు నేను వీటిని కట్ చేస్తాను. ఇదిగోండి, నేను కట్ చేసినటువంటి ఈ ముళ్ళొంకాయలని సాల్ట్ వాటర్లో వేసేసాను. అలాగే పచ్చిమిర్చి అండ్ ఆనియన్స్ కట్ చేసుకున్నాను. ఇప్పుడు కర్రీ చేసుకుందాం. చూడండి, ఆయిల్ వేడెక్కుతుండగా మనం దీనిలో ఆవాలు జీలకర్ర వేసుకుందాం. కట్ చేసుకున్నటువంటి ఆనియన్ పచ్చిమిర్చి కూడా వేసేసాను. ఇప్పుడు ఇందులో అల్లం వెల్లుల్లి పేస్ట్, అండ్ పసుపు వేసుకొని ఫ్రై చేసుకోవాలి. ఇప్పుడు చూడండి, అల్లం వెల్లుల్లి పేస్ట్ అండ్ హల్దీ ఫ్రై అయిపోయిన తర్వాత వీటిలో ఇలా సాల్ట్ వాటర్లో వేసుకున్నటువంటి వంకాయ ముక్కల్ని వేసుకోవాలి. వంకాయలు కొంచెం మగ్గాయి కదండి. ఇప్పుడు దీంట్లో సాల్ట్ వేసుకొని కలుపుకుందాం. వంకాయ కొంచెం మగ్గిన తర్వాత ఇప్పుడు మిర్చి పౌడర్ కూడా యాడ్ చేసుకోవాలి. ఆల్రెడీ నేను పచ్చిమిర్చి తీసుకున్నాను కాబట్టి మిర్చి పౌడర్ కొంచెమే యాడ్ చేస్తున్నాను. ఫైనల్గా దీనిలో ధనియా పౌడర్, తినేరా యాడ్ చేసుకొనేసి ఒక 2 minutes ఉంచేసి దింపేసుకుంటే కర్రీ రెడీ అయిపోయినట్లు. ఫైనల్లీ కర్రీ రెడీ అయిపోయిందండి. దెన్ ఇది చాలా బాగుంటుంది రుచికి. ఒకసారి మీకు అవైలబుల్గా ఉంటే కనుక ట్రై చేసి టేస్ట్ చేసి ఎలా ఉందో చెప్పండి. థ్యాంక్ యూ ఎవ్రీవన్ అండ్ సబ్స్క్రైబ్ అవర్ ఛానల్. థ్యాంక్ యూ.